여러분 안녕하십니까? สวัสดีครับทุกท่าน 예, 반갑습니다. ยินดีที่ได้พบกันนะครับ 되어지는 CLF 말씀을 통해서 우리 CLF 많은 분들이 영적으로 충만해지고 있는데요. คนมากมายใน CLF ก็กำลังเปลี่ยนล้มด้วยพระวิญญาณบริสุทธิ์นะครับ 예, 이번 시간에는 믿음의 삶에 대한 부분입니다. ชั่วโมงนี้นะครับเป็นชั่วโมงชีวิตแห่งความเชื่อ 예, นะครับ 먼저 성경 말씀 사무엘상 7장 3절 말씀부터 읽도록 하겠습니다. ก่อนอื่นนะครับจะดูในพระคัมภีร์1ซามูเอลบทที่7ข้อที่3ครับ 사무엘이 이스라엘의 온 족속에게 이르 가로되 너희가 전심으로 여호와께 돌아오려거든 이방 신과 아스타롯을 너희 중에 제하고 너희 마음을 여호와께로 향하여 그만 숨기라 너희를 블레셋 แล้ 사람의 วซามูเอลพูด 손에서 กับพงศ์พันธุ์อิสราเอลทั้งสิ้นว่าถ้าท่านทั้งหลายจะกลับมาหาพระเจ้าด้วยสิ้นสุดใจของท่านจงทิ้งพระต่างดาวและพระอัฏฐโลดเสียจากท่ามกลางท่านทั้งหลายและปักใจของท่านตรงต่อพระเจ้าและปฏิบัติแต่พระองค์เท่านั้นพระองค์จะทรงช่วยกู้ท่านให้พ้น 이에 จากมือของ 이스라엘 คนฟิลิ 자손이 สเตีย 바알들과 아스타롯을 제하고 여호와만 섬기니라 คนอิสราเอลจึงทิ้งพระบาลและพระอัฏฐโลดและเขาทั้งหลายปฏิบัติแต่พระเจ้าเท่านั้น 예, 건너서 10절 사무엘이 번제를 드릴 때에 블레셋 사람이 이스라엘과 싸우려고 가까이 오매 그날에 여호와께서 블레셋 사람에게 큰 우레를 발하여 그들을 어지럽게 하시니 그들이 이스라엘 앞에서 ข้อที่10 패하니라. นะครับขณะที่ซามูเอลถวายเครื่องเผาบูชาอยู่นั้นคนฟิลิสเตียก็เข้ามาใกล้จะสู้รบกับอิสราเอลแต่พระเจ้าทรงให้ฟ้าร้องเสียงดังยิ่งนักในวันนั้นสู้กับคนฟิลิสเตียกระทำให้คนฟิลิสเตียสับสนโอลหม่านจึงพ่ายแพ้แก่ 이스라엘 อิสราเอล 사람들이 미스바에서 나가서 블레셋 사람을 따라 백갈 아래에 이르기까지 쳤더라. คนอิสราเอลก็ออกมาจากมิสปาติดตามคนฟิลิสเตียและฆ่าฟันเขาจนไปถึงเมืองเบตคา 예, 사무엘이 돌을 취하여 미스바와 센 사이에 세워 가로되 여호와께서 여기까지 우리를 도우셨다 하고 그 이름을 แล้ว 에베네셀이라 ซามูเอลก็เอา 하니라. ศิลาก้อนหนึ่งตั้งไว้ระหว่างมิสปาและเชนเรียกชื่อศิลานั้นว่าเอเบเนเซอร์เพราะท่านกล่าวว่าพระเจ้าทรงช่วยพวกเราจนบัด 이에 นี้ 블레셋 사람이 굴복하여 다시는 이스라엘 경내에 들어오지 못하였으며 여호와의 손이 사무엘에 사는 날 동안에 블레셋 사람을 막으시매. ดังนั้นคนฟิลิสเตียจึงพ่ายแพ้ไม่เข้ามาในดินแดนอิสราเอลอีกและพระหัตถ์แห่งพระเจ้าก็ต่อสู้กับคนฟิลิสเตียตลอดชีวิตของซามูเอล 블레셋 사람이 이스라엘에게서 빼앗겼던 성읍이 에고론부터 가드까지 이스라엘에게서 회복되니 이스라엘이 그 사방 지경을 블레셋 사람의 손에서 도로 찾았고 또 이스라엘과 아모리 사람 사이에 หัวเมืองที่ฟิลิสเตียได้ยึดไปจากอิสราเอลนั้นก็ได้กลับคืนมายังอิสราเอลตั้งแต่เมืองเอโครนถึงเมืองกัดและอิสราเอลก็ได้ตีดินแดนของหัวเมืองเหล่านี้คืนมาจากมือของคนฟิลิสเตียครั้งนั้นมีสันติภาพระหว่างคนอิสราเอลและคนอโมไลด้วย 이번 시간은 믿음의 삶에 관한 부분인데요. ชั่วโมงนี้เป็นชั่วโมงเรื่องเกี่ยวกับชีวิตแห่งความเชื่อนะครับ 이스라엘 백성들이 블레셋과의 전쟁을 통해서 어떻게 했을 때 패전하게 되었으며 어떻게 되었을 때에 이기게 되었는가 이 부분을 말씀드리고 싶습니다. อยากจะพูดถึงส่วนที่ชาวอิสราเอลสู้กับฟิลิสเตียทำยังไงถึงแพ้และทำไมถึงชนะครับ 이제 믿음의 삶 속에 가장 중요한 것은 우리가 어떤 눈으로 보고 걸음을 내딛느냐 하는 것입니다. สิ่งที่สำคัญในชีวิตแห่งความเชื่อ คือเรามองด้วยตาแบบไหนและก้าวไปข้างหน้าครับ 성경에 나오는 믿음의 사람들은 어떤 것이 준비가 되지 않았지만 คนแห่งความเชื่อที่อยู่ในพระคัมภีร์ไม่ได้มีอะไรที่เตรียมพร้อม 하나님을 믿는 믿음으로 걸음을 내딛었을 때 แต่เมื่อก้าวไปด้วยความเชื่อที่เชื่อในพระเจ้า 하나님께서 길들을 열어주시는 것을 볼 수가 있습니다. เราสามารถเห็นได้ว่าพระเจ้าทรงเปิดทางครับ 성경 사도행전 8장에 보면은요. ถ้าดูในกิจการบทที่ 8 นะครับ 성령께서 빌립에게 광야로 가라고 합니다. พระวิญญาณได้บอกให้ฟิลิปไปที่ถิ่นทุรกันดารครับ 그런데 필립이 이해가 안 갔지만 ฟิลิปก็เข้าใจไม่ได้ครับ 그 말씀을 듣고 일어나 가서 보니 แต่เมื่อฟังพระคำนั้นและลุกขึ้นแล้วเดินไป 에티오피아 여왕 간다게의 모든 국고를 맡은 큰 건세 있는 내시가 예루살렘에 예배를 드리러 왔다가 돌아가는데라고 나옵니다. ก็ได้บอกว่ามีขันทีนที่ได้เข้ามาแล้วก็มานมัสการและกลับไปครับ 자, 그런데 그 병거 위에서 성경을 읽고 있더라. แล้วกำลังอ่านพระคัมภีร์อยู่บนม้าครับ 근데 하나님이 이 모든 걸 다 준비하고 있었습니다. พระเจ้าได้เตรียมทุกๆอย่างไว้แล้วครับ 일어나 가서 보니라고 했습니다. ลุกขึ้นไปแล้วเมื่อดู 자, 우리가 신앙 삶 속에서도 우리가 이해 안 가지만 ในชีวิตฝ่ายจิตวิญญาณเองเราก็มีสิ่งที่เราไม่เข้าใจ 우리가 믿음으로 걸음을 내딛을 때 แต่เมื่อตอนที่เราก้าวไปด้วยความเชื่อ 하나님께서 역사하시는 걸 볼 수 있습니다. เราเห็นว่าพระเจ้าทรงทำงานครับ 특히 우리가 전도할 부분, 전도하는 부분에는 더욱더 그렇다는 걸 볼 수 있습니다. โดยเฉพาะตอนที่เราเผยแพร่เองก็เป็นอย่างนั้นครับ 저희들 교회의 장로님께서 사업을 하시는데요. ผู้ปกครองที่โบสถ์ของเราก็ทำธุรกิจครับ 한 번은 그 동남아시아에서 여러 나라에 오신 사업가들과 미팅을 하는 일이 있었습니다. ครั้งหนึ่งก็มีประชุมกับคนที่มาจากเอเชียตะวันออกเฉียงใต้ครับ 그
그리고 이제 식사하는 자리에 식사를 하고 있는데 แล้วก็มังนั่งทานข้าวกันอยู่ครับ 그 중에 한 분이 기도를 드리고 음식을 먹는 것을 우리 장로님이 봤습니다. ผู้ปกครองก็ได้เห็นว่ามีคนในนั้นหนึ่งคนได้อธิษฐานก่อนกินข้าวครับ 그리고 식사를 마치고 조용히 그분에게 이야기를 했습니다. หลังจากที่ทานข้าวเสร็จก็ไปหาเขาและไปพูดกับเขาครับ 당신 아까 밥 먹을 때 식사할 때 기도하는 것 같더라. เมื่อสักครู่เห็นว่าคุณอธิษฐานก่อนกินข้าว 당신 혹시 크리스찬이냐? คุณเป็นคริสเตียนหรือเปล่า 자기가 그렇다고 했습니다. เขาบอกว่าใช่ครับ 그분은 말레이시아에서 오시는 사업하시는 분이었는데요. เขาเป็นนักธุรกิจที่มาจากมาเลเซียครับ 우리 장로님이 이야기를 했습니다. ผู้ปกครองเราก็พูดกับเขาว่า 내가 알기로는 당신의 나라는 모슬렘이고 불교라고 알고 있었는데, ฉันรู้มาว่าประเทศของคุณเป็นอิสลามและมุสลิม 예, 그분이 그렇다고. ใช่ครับ 그런데 우리나라는 동말레이시아가 있고 서말레이시아가 있다고 이야기했습니다. แต่ประเทศของเรามีมาเลเซียตะวันออกและมาเลเซียตะวันตก 저도 이제 그 말레이시아를 몇 번 가본 적이 있는데요. ผมเองก็เคยไปที่มาเลเซียอยู่หลายครั้ง 쿠알라룸푸라는 수도가 있는 그 말레이시아죠. มีมาเลเซียที่มีเมืองหลวงเป็นกัวลาลัมเปอร์ 거기 서말레이시아고 거기가요. นั่นเป็นมาเลเซียตะวันตก 동말레이시아는 인도 보르네오 섬의 북쪽에 그 말레이시아가 있는데요. มาเลเซียตะวันออกจะอยู่แถวบรูไน 예, 거기에 동말레이시아는 기독교인이 40%가 있다는 거예요. มาเลเซียตะวันออกมีคริสเตียนประมาณ 40% ครับ 깜짝 놀랐습니다. ผมตกใจมากเลยครับ 우리나라도 20%가 안 되는데 ประเทศเรายังไม่ถึง 20% เลยครับ 40%는 거 정말 대단한 거예요. 40% ถือว่าเยอะมากเลยครับ 그래서 그 자기는 사라왁주 쿠칭시에서 왔다는 겁니다. แล้วเขาบอกว่ามาจากเมืองคุชิงครับ 그 이야기를 우리 장로님이 들었고 ผู้ปกครองเราก็ได้ยิน 저한테 그 이야기를 자연스럽게 이야기를 했습니다. แล้วพูดกับผมถึงเรื่องนั้นครับ 저도 지도책을 펼치고 봤습니다. ผมก็ได้เปิดแผนที่แล้วดูครับ 대부분 많은 사람들은 서말레이시아만 있는 줄 알았는데 คนส่วนมากจะรู้ว่ามีมาเลเซียตะวันตกครับ 예, 거기에 섬 가운데 거기에 동말레이시아가 있는 걸 저도 처음 알았습니다. ตรงกะตรงนั้นผมก็เพิ่งรู้ว่ามีมาเลเซียตะวันออกอยู่ที่นั่นครับ 근데 제 마음에 말레이시아에 동말레이시아에 가고 싶었습니다. ในจิตใจของผมก็อยากจะไปที่มาเลเซียตะวันออกครับ 그건 너무 막연한 일이었고 แต่ก็เป็นสิ่งที่ไม่แน่นอน 뭐 불가능한 일처럼 보였습니다. ดูเหมือนเป็นไปไม่ได้ครับ 그래서 우리 장로님께 이야기를 했습니다. ผมก็เลยบอกกับผู้ปกครองว่า 장로님 그 사업가한테 이야기를 하십시오. ไปบอกกับนักธุรกิจคนนั้นสิครับ 우리 교회 담임 목사님은 말씀에 깊이가 있습니다. อาจารย์ที่โบสถ์ของเรามีความลึกในพระคำ 그리고 또 마인드 교육을 통해서 청소년들이나 일반들에게 마인드를 통해서 깊은 사고력, 강한 마음, 또 교류하는 그 마음의 강의를 너무 잘합니다. พูดถึงการบรรยายเกี่ยวกับความคิดจิตใจที่แข็งแรง และการแลกเปลี่ยนเก่งมาก 그래서 당신이 우리 목사님을 한번 초청하라고. ๆ แล้วคุณลองเดินเชิญอาจารย์ของเราสิครับ 내가 비행기표와 강사비는 내가 낼 테니까. ค่าตั๋วเครื่องบินและค่าผู้บรรยายเดี๋ยวผมจะจ่ายเอง 당신은 마인드 할 수 있는 장소하고 사람을 초청하고 그리고 강사 목사님의 호텔과 식사만 담당하라고. คุณก็แก้เตรียมสถานที่และเรียนเชิญคนและโรงแรมและอาหาร 우리 장로님 제안했는데 말레이시아 그 사업가 너무 좋아했습니다. ผู้ปกครองก็เสนอแนะและคนมาเลเซียคนนั้นก็ชอบมากๆครับ 그래서 이제 이메일로 주고받으면서 제가 8월 달 초에 그곳에 가기로 약속을 했습니다. ก็เลยส่งเมลไปกันมา และสัญญาว่าจะไปที่นั่นตอนเดือน8ครับ 그래서 이제 8월 달에 이제 간다고 생각을 했는데요. ผมก็คิดว่าจะได้ไปในเดือน 그때 이제 7월 달에 우리 IYF의 월드 캠프가 있었는데요. 8 ตอนนั้นก็มี World Camp ที่ประเทศเกาหลีตอนเดือน 그 월드 캠프에는 세계의 많은 대학생들이 수천 명이 모이고요. 7 ที่ World Camp นั้นจะมีนักศึกษาทั่วโลกกว่าหลายพันคนมารวมตัวกัน 청소년부 장관, 교육부 장관님들 포럼도 있고 และมีฟอรัมของรัฐมนตรีด้านเยาวชนและด้านการศึกษา 또 세계 대학교 총장 포럼도 있고 และมีฟอรัมของอธิการบดี 여러 가지 행사가 같이 동시에 진행되는데요. มีหลายๆกิจกรรมพร้อมกันด้วยกันครับ 그때에 대학 총장 포럼에 말레이시아의 세기 대학교의 총장님이 참석한다는 정보를 제가 얻게 되었습니다. ตอนนั้นผมได้รับข้อมูลว่าจะมีอธิการบดีจากมาเลเซียมาเข้าร่วมครับ 내가 8월 달에 말레이시아의 사드락주 쿠칭시에 내가 방문을 하는데 ในเดือน8ผมจะไปที่เมืองคุชชิงที่มาเลเซีย 말레이시아의 대학 총장님이 오시다니 แล้วอธิการบดีที่มาเลเซียมาเหรอ 그 주일날 저희들 교회에 그 부부를 초청했습니다. วันอาทิตย์นั้นผมได้เรียนเชิญคู่สามีภรรยาครับ 그리고 주일날 같이 예배를 드렸고요. แล้วก็ได้นำสการด้วยกัน
마치고 난 다음에 제 아내에게 한국 음식 맛있게 준비하라 했어요. หลังเสร็จผมก็บอกให้ภรรยาเตรียมอาหารเกาหลีอย่างอร่อย 우리 사택에서 그 총장 부부를 แล้ว 초청했어요. ก็เรียนเชิญคู่สามีภรรยาอธิการบดีที่นั่นครับ 그리고 복음을 전했는데요. แล้วก็เผยแพร่ข่าวประเสริฐครับ 그 총장님은 복음을 들으시고 구원을 받으셨습니다. แล้วท่านก็ได้รับการชำระบาปครับ 너무 기뻐하셨습니다. ท่านก็ดีใจมากครับ 근데 총장님께 ผม 말씀했어요. ก็บอกกับอธิการบดีครับ 총장님 저 다음 달에 말레이시아 갑니다. อธิการบดีครับเดือนหน้าผมไปมาเลเซียครับ 목사님 그래요? เอาจริงเหรอครับอาจารย์ 하시는데요. ไปที่ไหนล่ะครับ 아, 예, 제가 동말레이시아 사드락주의 쿠칭시에 제가 마인드와 또 이렇게 성경 초청을 받아서 강연합니다. ผมไปที่มาเลเซียตะวันออกที่เมืองคุชิง ได้รับการเรียนเชิญให้พูดหมายเทรนนิ่งที่นั่น 총장님, 아 그래요? อธิการบดีก็บอกว่างั้นเหรอครับ 쿠칭시에 우리 캠퍼스가 있습니다. ที่เมืองคุชิงมีแคมปัสของเรา 우리 말레이시아 4개의 캠퍼스가 있는데 ที่มาเลเซียมีทั้งหมด4แคมปัส 쿠알라룸푸르의 본 캠퍼스에 있지만 ฉันอยู่ที่แคมปัสหลักที่กัวลาลัมเปอร์ 쿠칭시에도 우리 캠퍼스가 있습니다. แต่ว่าที่เมืองคุชิงเองก็มีแคมปัสของเรา 만일 목사님 거기 가시면 ถ้าอาจารย์ไปที่นั่น 제가 거기 학장들과 교수들을 준비를 해서 목사님의 마인드 강연 듣도록 지시하겠습니다. เดี๋ยวจะให้ผู้คนได้มาฟังหมายเทรนนิ่งของอาจารย์ครับ 그리고 목사님 또 우리 본 캠퍼스에 쿠알라룸푸르에도 오십시오. แล้วอาจารย์มาที่แคมปัสหลักของเราด้วยสิครับ 그리고 우리 기독교 동아리의 지도 교수와 학생들이 있습니다. 거기에 말씀을 전하도록 제가 이야기해 놓겠습니다. ที่นั่นก็มีชมรมคริสเตียนด้วยเดี๋ยวจะบอกให้ได้เผยแพร่ข่าวประเสริฐที่นั่นด้วย 제가 꿈꾸는 것 같은 거예요. ผมเหมือนฝันอยู่เลยครับ 그냥 우리가 처음에 그 식사하러 오신 분 기도한다는 이야기만 들었는데 แล้วก็แค่ได้ยินว่าคนที่มาทานอาหารอธิษฐานก่อนกินข้าว 하나님 우리의 마음을 막 일으켜 주셨어요. พระเจ้าทรงปลุกจิตใจของเราขึ้นมาครับ 말레이시아 가고 싶은 마음이 들었어요. มีจิตใจที่อยากจะไปที่มาเลเซีย 사실 준비된 건 아무것도 없었지만 ความจริงเราไม่ได้มีอะไรพร้อมเลยครับ 무모한 것 같고 ดูเหมือนไม่สุขุม 이거 너무 좀 아닌 것 같았는데 รู้สึกว่ามันไม่ถูกต้อง 그래 우리가 믿음을 걸고 내딛자. แต่ว่าก้าวไปด้วยความเชื่อดีกว่า 그럴 때 하나님이 그 비즈니스 하시는 분이 자기가 준비하겠다고 했고 เมื่อตอนนั้นนักธุรกิจบอกว่าเขาจะเตรียมเอง 또 대학 총장님이 그때 7월 달에 캠프에 오게 됐고 แล้วอธิการบดีก็ได้มาแคมป์ในเดือน 또 저희들 교회 오셔서 말씀도 듣고 또 식사도 하고 구원도 받고 7แล้วก็ได้มาที่โบสถ์ของเราได้ฟังบัคคำได้ทานข้าวและได้รับคำชำระบาป 그곳에 두 캠퍼스에 마인드 교육 할 수 있도록 제가 초청을 받았죠. แล้วผมก็ได้รับการเรียนเชิญให้สอนมาเทรนนิ่งใน2แคมปัสครับ 그것도 하나님 저에게 지혜를 주시더라고요. ตอนนั้นพระเจ้าให้สติปัญญาครับ 야, 그 도시에 교육부 장관님 면담을 신청을 해야 되겠다. ไปยื่นเข้าพบรัฐมนตรีด้านการศึกษาที่นั่นดีกว่า Minister of Youth. 예, 세계 제일 큰 청소년 단체 사무총장이 쿠칭시에 방문하는데 그 청소년 장관 만날 수 있도록 길을 열었습니다. เลขาธิการขององค์กรเยาวชนที่ใหญ่ที่สุดในโลกต้องการเข้าพบแล้วก็ได้เข้าพบ 그래서 그 총장실에서 30분간 면담을 그렇게 허락을 했습니다. แล้วเขาอนุญาตให้ได้เข้าพบเป็นเวลา30นาที 너무 기뻤습니다. รู้สึกดีใจมากเลยครับ 비행기에 몸을 싣고 우리 장로님과 함께 갔는데요. เราก็ได้ขึ้นเครื่องบินไปกับผู้ปกครองของเรา 그 사업가 한국에 오셨던 식사하셨던 그 비즈니스 하시는 그분이 นักธุรกิจคนนั้นที่มาที่เกาหลีคนนั้น 진짜 마인드 장소 좋은 장소를 준비했고요. เขาได้เตรียมสถานที่มาเทรนนิ่งที่ดีมาก 그분이 초청해서 첫날은 4-50명이 왔고요. ๆ และเขาก็ได้เรียนเชิญคนมามีคนมาประมาณ 40-50 คน 80명이 오셨어요. วันที่ 2 มีคนมา 70-80 คน 그리고 그 주에 상공회의소에 회장님이 참석을 하시고 그 말씀을 듣고는 너무 기뻐하셨거든요. แล้วในอาทิตย์นั้นประธานก็ได้เข้ามาฟังแล้วก็รู้สึกดีใจมากครับ 그리고는 정말 마치고 난 다음에 일부는 가셨지만은 끝까지 남아서 우리가 그룹으로 교제를 하고 หลังจากจบก็มีคนส่วนหนึ่งกลับไป แต่ก็มีคนที่เหลืออยู่แล้วก็มีกลุ่มมีตติ้ง 마인드로 마음을 열고 และเปิดใจด้วย Mind Training 2부 교제는 복음을 전하고 แล้วก็ได้เผยแพร่ข่าวประเสริฐในช่วงที่ 그분을 처음 만난 분들이지만 2 เป็นคนที่พบกันเป็นครั้งแรกก็จริง 마치 우리 오래전부터 알고 있던 것처럼 너무 우리가 가깝게 우리가 지내게 되었습니다. แต่เรารู้สึกเหมือนกับว่าเรารู้จักกันมานานและรู้สึกใกล้ชิดกันมากครับ 그 마인드 강연과 Mind Training นั้น 복음을 통해서 그들의 마음이 너무 기뻐했습니다. และโดยผ่านทางข่าวประเสริฐพวกเขารู้สึกดีใจมากเลยครับ 그 정말 저는 잊을 수가 없습니다. พวกเราไม่สามารถลืมได้เลยครับ 그래서 그 후에 우리가 그 교회가 그곳에 세워지게 되어졌습니다. หลังจากนั้นก็ได้มีโบสถ์ของเราตั้งขึ้นที่นั่นครับ 자 그리고 제가 교육부 청소년 장관을 แล้วผม 찾아갔죠. ก็ได้เข้าไปหารัฐมนตรีด้านการศึกษาค 그 รับ 장관께서 저를 반갑게 맞이해 주셨고 เขาก็ได้ต้อนรับผมอย่างดีครับ 또 그 다음에 주 정부의 다른 장관님 한 분도 초청했었어요. แล้วก็ได้เรียนเชิญรัฐมนตรีคนอื่นมาอีกคนครับ 30분인데 1시간 30분 우리가 상담을 했습니다. 30 นาทีก็จริงแต่เราคุยเป็นเวลา1 ชั่วโมง 30 นาทีครับ
처음으로 듣는 이 마인드 교육에 대해서 교육부 장관, 주장부 장관은 마음을 열었습니다. ถึงแม้จะได้ฟัง Mind Training เป็นครั้งแรกรัฐมนตรีด้านการศึกษาเนี่ยก็เปิดใจมาก 우리는 오늘 IYF 사무총장을 만난 게 정말 영광입니다. แล้วรู้สึกเป็นเกียรติมากๆที่ได้พบกับท่านเลขาธิการ 이 필요합니다. เราต้องการการศึกษานี้ 이제 우리가 이 청소년들 이 단체에 이 마인드 교육을 시작해 주십시오. ช่วยเริ่ม Mind Training กับเยาวชนให้หน่อยครับ 그렇게 하나님이 문이 열렸습니다. พระเจ้าก็เปิดประตูอย่างนี้ครับ 그 후로 다른 우리 IYF에 있는 목회자들이 여러 명이 여러 차례로 그 구칭시에 가서 마인드 교육을 했는데요. หลังจากนั้นอาจารย์ท่านอื่นของ IF เราก็ได้ไปที่เมืองกุกชิงและบรรยาย Mind Training 경찰청에서도 마인드 교육이 열렸고 แล้วก็ได้มี Mind Training ที่สำนักงานตำรวจ 대학에서도 마인드 교육 강연을 하게 되고 แล้วก็ได้ Mind Training ที่มหาวิทยาลัย 그리고 그 당시 때 청소부 장관이 교육부 장관이 됐어요. รัฐมนตรีเยาวชนได้กลายเป็นรัฐมนตรีการศึกษา 예, 교육부에도 마인드 강연을 하게 되고 แล้วทางด้านการศึกษาเองก็ได้ Mind Training กับเขา 또 다른 주정부 장관이 그분이 또 청소부 장관이 됐어요. แล้วก็มีรัฐมนตรีอีกท่านหนึ่งได้กลายเป็นรัฐมนตรีด้านเยาวชน 그래서 청소년부 교육부의 놀라운 복음의 장을 여는 마인드가 시작이 되어졌습니다. แล้วก็ได้มี Mind Training เริ่มต้นขึ้นที่ด้านเยาวชนและด้านการศึกษา 저는 정말 꿈을 꾸는 것 같았습니다. ผมรู้สึกเหมือนฝันอยู่เลยครับ 그리고 그또의 쿠칭시의 캠퍼스를 갔는데 학장님과 교수님들이 저희들을 기다리고 있었습니다. แล้วก็ได้ไปแคมปัสที่เมืองกุดชิง มีคณะบดีและศาสตราจารย์กำลังรอเราอยู่ครับ 그들은 자기들이 포스터를 만들어 놓고 พวกเขาได้ทำโปสเตอร์ 학생들을 초청을 했습니다. แล้วก็เรียนเชิญนักเรียนมา 그리고 마인드 강연을 했고요. แล้วก็ได้ Mind Training 그게 학장님과 교수님들을 정말 기뻐했습니다. และคณะบดีและอาจารย์ก็ชอบใจกันมากครับ 그 후에도 계속해서 이 마인드 강연은 계속 이어지고 있고요. และหลังจากนั้นก็มี Mind Training ต่อไปเรื่อย 다시 이제 쿠알라룸푸르의 본 캠퍼스를 ๆ 갔는데 แล้วกลับมาที่แคมปัสหลักที่โกลาลัมเปอร์ 예, 우리 집에서 만났던 그 총장님 학교에서 저들을 맞이해 줬습니다. อธิการบดีที่มาบ้านผมก็มาต้อนรับเราครับ 마음을 디자인하라 하는 거로 마인드 교육을 그 강당에서 하게 되었습니다. ดีไซน์จิตใจได้ Mind Training เรื่องนี้ครับ 예, 그리고 많은 교수님들도 오셨고 แล้วก็มีศาสตราจารย์ที่มากมายมา 많은 학생들도 오셨고 แล้วก็มีนักเรียนที่มากมายมา 그리고 참 너무 기뻤습니다. รู้สึกดีใจมากเลยครับ 정말 꿈꾸는 것 같았습니다. It was like เหมือนฝันอยู่เลยครับ 정말 우리는 그저 식사할 때 밥 먹을 때 기도하는 거 그거 하나 때문에 ตอนที่กินข้าวแค่อธิษฐานในตอนนั้น 우리가 말레이시아를 한번 가자. เราไปมาเลเซียกันเถอะ 또 하나님 길들을 열어 주셔서 หลังจากนั้นพระเจ้าก็ทรงเปิดทางครับ 정말 하나님께서 많은 일들을 하셨고 และพระเจ้าได้ทรงทำงานที่มากมาย 이제 그곳에 우리 선교사님이 지금 크게 일들을 하고 계시거든요. ตอนนี้มิชลีเราก็ไปที่นั่นและทำงานอย่างใหญ่มากๆครับ 여러분 그렇습니다. ใช่ครับทุกท่าน 정말 이 믿음의 세계 안에는 โลกแห่งความเชื่อนี้ 이 놀라운 역사가 있습니다. มีการทำงานที่อัศจรรย์อยู่ครับ 아무것도 준비되지 않는 것 같지만 ดูเหมือนจะไม่มีอะไรเตรียมพร้อม 믿음으로 걸음을 내딛게 되면 แต่ถ้าก้าวไปด้วยความเชื่อ 하나님께서 길을 열어 주시는 것을 우리가 볼 수 있었습니다. เราก็สามารถเห็นได้ว่าพระเจ้าทรงเปิดทางครับ 정말 우리는 우리 장로님이 밥 먹을 때 기도 한번 하는 것 때문에 ทุกท่านครับผู้ครองเห็นอธิษฐานก่อนกินข้าวเท่านั้นครับ 하나님께서 이렇게 길들을 열어 주시는 것을 볼 수 있었습니다. เราก็สามารถเห็นว่าพระเจ้าทรงเปิดทางเยอะขนาดนี้ครับ 성경에는 이러한 이야기가 너무나도 많이 나오죠. ในพระคัมภีร์มีเรื่องแบบนี้เยอะมากเลยครับ 사마리아 성이 기근으로 사람들이 죽어가고 있을 때 ตอนที่เมืองซามาเรียกำลังอดตาย เพราะการทานอาหาร 여자들 둘이가 자기 낳은 아이를 배가 고파서 삶아 먹고 그 다음날 네 아이를 잡아먹자 하는 이런 มีผู้หญิง 상황이지만 2 คนได้ต้มลูกของตัวเองกิน แล้วก็เอาลูกของอีกคนหนึ่งมากินในวันถัดมา ก็อยู่ในสภาพแบบนี้ครับ 엘리사는 말씀을 외칩니다. 내일 이맘때에 고운가루 한 세아에 한 세겔하고 แต่อิริชาได้ตะโกนพูดถึงพระคำครับพรุ่งนี้ประมาณเวลานี้ยอดแป้งถังหนึ่งจะขาย1 เชเคล 예 보리 두 세아에 한 세겔 하리라 하고 외치죠. แล้วตะโกนว่าข้าวบารี2 ถัง1 เชเคล 그 말씀대로 하나님이 문둥이 4명을 통해서 역사를 이루시는 것을 볼 수가 있습니다. ก็สามารถเห็นได้ว่าพระเจ้าทรงทำงาน โดยผ่านทางคนโลกเลื้อน4 คน 사무엘 4장을 나무기도 사무엘상 4장 เราลองดูใน1 ซามูเอลบทที่4นะครับ 사무엘의 말이 온 이스라엘에 전파되니라. 이스라엘은 나가서 블레셋 사람과 싸우려고 에벤 에셀 곁에 진치고 블레셋 사람은 아벡에 진쳤더니 ฝ่ายคนอิสราเอลได้ยกกองทัพออกไปสู้รบกับคนฟิลิสเตียได้ตั้งค่ายอยู่ข้างเอเบเนเซอร์และคนฟิลิสเตียตั้งค่ายอยู่ในเอเฟก 예, 사무엘상 4장에 오늘 1절을 방금 읽었는데요. ครับใน1 ซามูเอลบทที่ 4 เราอ่านเป็นในข้อที่1นะครับ 블레셋과 이스라엘이 전쟁을 하는데 ฟิลิสเตียกับอิสราเอลก็สู้รบกันครับ 전쟁에서 4,000명 가량이 죽임을 당하게 돼요. ในสงครามครั้งนั้นก็มี 4,000 คนถูกฆ่าครับ 그래서 이스라엘 백성들이 슬퍼했습니다.
ชาวอิสราเอลก็โศกเศร้าครับ 왜 우리가 블레셋 사람의 전쟁에 우리가 지게 되었나? ทำไมเราถึงแพ้สงครามล่ะ 그러면 우리가 실로에 있는 하나님의 언약궤를 우리가 이 전쟁 중에 모시고 오자. ถ้าอย่างนั้นเรานำหีบพันธสัญญาที่อยู่ที่เมืองชีโลมาดีกว่า 예, 그때 이제 실로에 험리와 비나사가 이제 그 언약궤를 지키고 있었습니다. ตอนนั้นโฮปนีและฟิเนอัสก็เป็นคนรับผิดชอบครับ The Ark of the Covenant in Shiloh. 그래, 하나님 언약궤가 전쟁 중에 이스라엘의 진영에 들어오게 되었습니다. แล้วหีบพันธสัญญาได้เข้ามาสู่ค่ายคนอิสราเอลในระหว่างสงครามค 그러니까 รับ 블레셋 사람들이 하나님의 언약궤가 들어온 걸 보고 야 하나님의 언약궤가 들어왔다 하고 막 소리를 쳤습니다. คนอิสราเอลพอเห็นหีบพันธสัญญาก็ตะโกนว่าเย้มีหีบพันธสัญญามาแล้ว 야 하나님이 우리 가운데 오셨구나. พระเจ้าอยู่ท่ามกลางพวกเราแล้ว 우리가 블레셋에게 이기겠구나. เราจะชนะคนฟิลิสเตียแล้ว 너무 기뻐했습니다. พวกเขาก็ดีใจมากครับ 반대로 블레셋 군인들은 깜짝 놀랐습니다. แต่ตรงข้ามคนฟิลิสเตียก็ตกใจมากครับ 왜냐하면 이스라엘 백성들이 막 군사가 사기가 높아서 소리를 지르고 그러니까 반대로 블레셋 사람들은 두려움에 빠졌습니다. เพราะทหารอิสราเอลก็ตะโกนร้องแล้วคนฟิลิสเตียก็รู้สึกกลัวครับ 블레셋 사람들이 우리가 힘을 내어서 이스라엘과 싸우자. คนฟิลิสเตียก็บอกว่าเรามาสู้รบกับคนอิสราเอลกันเถอะ 그래서 이제 다시 전쟁을 했는데요. แล้วก็สู้รบกันใหม่ครับ 아 이게 웬일입니까? แต่เกิดอะไรขึ้นครับ 군사가 이번에는 3만 명이 죽었어요. คราวนี้มีทหารตาย 30,000 คนครับ 하나님의 언약궤도 뺏겨버렸어요. แล้วหีบพันธสัญญาก็ถูกแย่งไปด้วย 그 엘리의 두 아들 험리와 비나서 그 제사장도 그 사사들도 죽음을 당했습니다. แล้วลูกของเอลี2 คนโฮปนีและฟิเนอัสก็ตายครับ 완전히 패전하게 된 거죠. ก็พ่ายแพ้อย่างสิ้นเชิงเลยครับ 이스라엘에서는 충격에 빠졌습니다. ชาวอิสราเอลช็อกครับ 그리고 슬퍼했습니다. แล้วพวกเขาก็โศกเศร้า 아니 하나님의 언약궤가 왔는데 หีบพันธสัญญาของพระเจ้ามาแล้ว 우리가 이 전쟁에 지다니 เราแพ้สงครามได้ยังไง 어떻게 이렇게 될 수 있을까? มันเป็นอย่างนี้ได้ยังไง 너무 슬픔에 빠졌습니다. พวกเขาจมอยู่ในความเศร้ามากครับ 그리고 엘리는 나이가 늙었는데요. แล้วเอลีก็แก่มากแล้วครับ 나이가 98세였습니다. อายุ 98 ปีครับ 그리고 초조하게 지금 이 전쟁의 소식을 기다리고 있었는데 แล้วกำลังรอข่าวสงครามอย่างร้อนรน 패전의 소식을 ก็ 들었습니다. ได้ยินข่าวว่าแพ้ครับ 군사가 3만 명이 죽고 มีทหารตาย 30,000 คน 험리와 비나스도 โฮปนี 죽고 และฟิเนอัสตายด้วย 하나님 언약궤가 뺏기고 หีบพันธสัญญาถูกแย่งด้วย 그 이야기를 듣다가 พอกำลังฟัง 엘리야가 너무 충격을 받아서 엘리가 เอลีช็อกมากครับ 의자에서 자빠졌습니다. แล้วล้มลง 그리고 목이 부러졌습니다. แล้วคอหัก 그리고 죽임을 당했습니다. แล้วตายครับ 너무 슬픈 일이었죠. เป็นเรื่องที่น่าเศร้าครับ 그때 엘리의 며느리가 있었습니다. ตอนนั้นก็มีลูกสะใภ้ของเอลี 그 비느하스의 아내였는데요. ก็เป็นภรรยาของฟิเนอัส 아기를 놓고 있었습니다. เขาก็ตั้งครรภ์อยู่ครับ 그 역시 패전의 소식을 들었습니다. และเขาเองก็ได้ยินข่าวนั้น 군사 3만 명이 죽고 คน 30,000 คนตาย 편이 죽고 สามีตาย 이제는 또 하나 언약궤도 뺏기고 หีบพันธสัญญาของพระเจ้าถูกแย่ง 또 이제 시아버지 엘리도 죽고 และพ่อสามีเอลีก็ตายด้วย 그 여자 아기를 낳다가 힘을 잃어버렸습니다. พอได้ฟังก็รู้สึกหมดแรง 아기를 놓다가 죽어버렸습니다. ตอนที่กำลังคลอดลูกก็ตายครับ 죽으면 사는 이가 이가봇이라고 했습니다. ตอนที่เขาก็มีจะตายเขาก็ตะโกนว่าอิคาโบด 예, 이가봇이란 뜻은요. คือหมายความว่า 하나님의 영광이 떠났다. พระสิทธิ์ของพระเจ้าได้จากไปแล้วครับ 그러면서 이가봇 하며 슬퍼하며 죽어버렸죠. เขาก็ตะโกนว่าอิคาโบดแล้วตายครับ 자, 여러분 우리의 신앙 속에서도 ในชีวิตฝ่ายจิตวิญญาณเอง 때로는 이렇게 이가봇과 같은 그런 현상이 나타날 수가 있습니다. ก็สามารถที่จะมีเรื่องแบบอิคาโบดนี้ครับ 전쟁에 지고 แพ้สงคราม 하나님 언약궤가 뺏기고 หีบพันธสัญญาถูกแย่งไป 사사들이 죽고 ผู้รับใช้ของพระเจ้าตาย 예, 그럼 하나님 영광이 떠난 것처럼 보이죠. ดูเหมือนแพ้ครับ 때로는 우리가 신앙생활을 할 때 ตอนที่เราใช้ชีวิตฝ่ายจิตวิญญาณ 어려운 일을 당하고 บางทีเราพบกับความยากลำบาก 또 여러 가지 사업하는 사람이 사업에 부도가 날 수도 있고 คนที่ทำธุรกิจอาจจะล้มเหลว 시험 공부를 열심히 하는데 시험이 떨어질 수가 있고 ตั้งใจเรียนก็จริงแต่สอบตก 또 때로는 이 가정에 이혼을 하는 그런 경우도 있고 บางทีในครอบครัวมีการหย่าร้าง 직장에서 이렇게 그만 직장을 잃어버릴 수도 있고 บางคนอาจจะสูญเสียงาน 자 그럴 때 우리는 하나님 우리를 안 돕는구나 เมื่อตอนนั้นเราก็จะบอกว่าพระเจ้าทรงไม่ช่วยเรา 하나님 우리와 함께하지 않는구나 พระเจ้าทรงไม่อยู่กับเรา 하나님의 영광이 떠나서 이가봇 하는 이야기가 있죠 พระสิริของพระเจ้าจากเราไปแล้วอีคาโบด 우리가 자주 이가봇 할 때가 있죠 จะมีหลายครั้งที่เราจะบอกว่าอีคาโบดอีคาโบด 여러분 과연 하나님이 떠났나요? แต่พระเจ้าจากเราไปจริงหรือเปล่าครับ 그것이 아닙니다 ไม่ใช่ครับ
하나님은 항상 우리와 함께 계십니다. พระเจ้าทรงอยู่กับเราเสมอครับ 그래서 항상 하나님 우리와 함께 계시다. 임마누엘입니다. พระเจ้าทรงอยู่กับเราเสมออิมมานูเอล 믿음이 없는 사람들은 이가봇이라는 이야기를 자주 내뱉고요. คนที่ไม่มีความเชื่อจะชอบพูดว่าอิคาโบเรื่อย 믿음이 있는 사람은요. ๆ แต่คนที่มีความเชื่อ 어떤 상황 속에 어떤 형편 속에서라도 임마누엘이라고 이야기를 합니다. ไม่ว่าจะอยู่ในสภาพแบบไหนสถานการณ์แบบไหนก็จะบอกว่าอิมมานูเอล 물론 하나님의 언약궤를 빼앗겼죠. แน่นอนว่าถูกแย่งขีดพระสัญญาไปครับ ดูเหมือนอิคาโบดครับ 그러나 그 뒤에 장수를 읽어보면 แต่ถ้าอ่านต่อไปเรื่อยๆนะครับ 정말 하나님은 우리와 함께 계시는 것을 느낄 수 있습니다. สามารถรู้สึกได้ว่าพระเจ้าทรงอยู่กับเราจริงๆค 자 รับ 이제 어떻게 됐나요? เป็นยังไงต่อไปครับ 자 하나님 언약궤가 블레셋 진영으로 넘어갔습니다. ขีดพระสัญญาได้ถูกแย่งไปสู่ค่ายฟิลิสเตียครับ 그래서 블레셋 사람들은 야 하나님의 언약궤를 우리가 빼앗았다. แล้วคนฟิลิสเตียก็ร้องเย่พวกเราได้แย่งขีดพระสัญญามาแล้ว 예, 그들이 섬기는 다곤이라는 신상에다가 하나님의 언약궤를 두었습니다. ก็ได้นำหีบพันธสัญญาไว้ตรงหน้าพระดาโกนครับ 그런데 이제 다곤 신전에 넣었더니 그 다음날 보니까 이 다곤 신이 그 얼굴이 하나님 언약궤 앞에 엎드려져 있는 거예요. แต่วันถัดมาก็ได้เห็นว่าหัวของพระนั้นก็ล้มลงอยู่ครับ 그래서 이 이상하다. 이 왜 다곤 신이 엎어 절을 하고 있을까? เขาก็รู้สึกแปลกครับทำไมถึงล้มลงกล่าวว่าแบบนี้ล่ะ ก็ให้ลุกขึ้นครับ 그리고 그 다음날 들어가 보니까 พอดูในวันถัดมา 이번에는 그 얼굴이 땅에 닿았는데 คราวนี้หัวก็ล้มไปถึงดินครับ 목이 부러지고 คอหัก 팔이 부러지고 แขนหัก 그래 이제 그 블레셋 아스돗에 있는 그 다곤 신상인 사람들이 깜짝 놀랐습니다. แล้วพวกคุณก็ตกใจมากครับ 그 하나님의 언약궤가 블레셋 아스돗으로 갔을 때 그 เมื่อตอนที่ขีดพันธสัญญาไปที่อาสโลด 아스돗에 막 재앙이 내리기를 시작한 거예요. ก็เกิดภัยพิบัติเกิดขึ้นที่นั่นครับ 막 쥐들이 들끓기 시작하고 มีพวกหนูเข้ามา 그로 인하여 독종이 생기게 되고 แล้วก็เกิดโรคภัยเกิดขึ้นที่นั่น 사람들이 죽어가기 시작한 거예요. แล้วคนก็เริ่มล้มป่วย 하나님의 언약궤가 아스돗에 들어가니까 เมื่อตอนที่หีบพันธสัญญาไปที่เมืองอัดโดด 왕이 일어난 거예요. ก็เกิดภัยพิบัติขึ้นครับ 그래서 아스돗 사람들이 그것을 가지고 이제는 가드로 보냈습니다. แล้วคนเมืองอัดโดดก็ส่งไปที่เมืองกัด 가드를 보내고 나니까 또 가드에 또 그만 재앙이 시작됐습니다. พอส่งไปที่เมืองกัดก็เริ่มมีภัยพิบัติเกิดขึ้นอีก 그곳에 그 쥐들이 끓고 ก็มีหนูเข้ามา 그러면서 그로 인하여 독종이 발하고 โดยพานักสิ่งนั้นก็มีโรคภัยเข้ามา 또 가드 사람들도 막 괴로워했습니다. แล้วคนเมืองกัดก็รู้สึกทุกข์ทรมานมากครับ 그분이 이번에 아수돈으로 보냈습니다. คราวนี้ก็ส่งไปที่เอโครน 아수돈 사람이 겁을 내는 겁니다. คนเมืองเอโครนก็รู้สึกกลัวครับ 하나님 언약궤가 가는 곳마다 ที่ขีดพันธสัญญาไป 블레셋을 치기 시작하십니다. พระเจ้าเริ่มตีครับ 그래서 블레셋에 있는 장로들이 제사장들이 모여가지고 แล้วพวกปุโรหิตที่อยู่ในฟิลิสเตียก็มารวมตัวกัน 아 이제 우리 하나님 언약궤를 다시 이스라엘에 보내자. เราส่งขีดพันธสัญญาไปสู่อิสราเอลดีกว่า 근데 그냥 보내지 말고 แต่อย่าส่งไปเฉย 수레에다가 새끼를 낳은 소를 두 마리를 암소를 끌어오자. ๆนำวัวตัวเมีย2 ตัวที่ได้คลอดลูกมาดีกว่า 그리고 그 새끼들은 그 송아지들은 집에 보내고 แล้วลูกกลัวก็ให้กลับบ้านไป 그리고 거기 수레에다가 두 소를 갖다가 암소를 갖다가 이제 수레를 매게 하고 แล้วก็ให้วัวตัวเมีย2 ตัวลากเกวียน 이제 거기다 금으로 만드는 금쥐 5개, 금독종 5개 담은 상자를 수레 위에 올리고 แล้วหนูที่ทำด้วยทองคำ5 ตัว และลูกฝีทองคำ5 ลูกใส่ไว้ในเกวียน 하나님의 언약궤와 함께 베스메스로 보내자. แล้วส่งไปพร้อมกับขีดพันธสัญญาไปที่เมืองเบธชเมส 그리고 이 전나는 소가 집으로 안 가고 베스메스 이스라엘 백성들이 있는 그 땅으로 간다면 So if, 이제까지 일어난 예. แล้วถ้าแม่วัวไปถึงเมืองเบธชเมสที่ชาวอิสราเอลอยู่ 그럼 이스라엘 블레셋에 일어났던 모든 재앙은 과연 하나님으로 말미암아 ภัยพิบัติทุกอย่างที่เกิดขึ้นที่ฟิลิสเตียแสดงว่าเกิดขึ้นจากพระเจ้า 그렇지 않고 그 소 두 마리가 암소 두 마리가 엄매 하면서 자기 송아지가 있는 집으로 간다면 แต่ถ้าแม่วัว2 ตัวกลับไปหาลูกวัว2 ตัว 지금까지 블레셋에서 내린 재앙은 우연히 내린 거다. 그는 하나님이 아니고 우연한 거야. 그렇게 블레셋 장로들은 생각하게 되었습니다. ภัยพิบัติที่เกิดขึ้นที่ฟิลิสเตียแสดงว่าเกิดขึ้นโดยบังเอิญไม่ได้เกิดขึ้นจากพระเจ้า 젖이 퉁퉁 부른 그 소들이 암소들이 แม่วัวที่มีนมอยู่ครับ 뭘 생각나겠습니까? พวกเขาจะนึกถึงอะไรครับ 예, 저물 먹이는 송아지밖에 생각이 나지 않지요. จะนึกถึงลูกวัวเท่านั้นครับ
근데 놀랍게도 이 짐승이지만 암소가 แต่สิ่งที่น่าอัศจรรย์แม่วัวที่เพิ่งคลอดลูก 송아지에게 가지 않고 ไม่ได้ไปหาลูกวัว 그는 베세메스로 가는 걸 볼 수 있었어요. แต่สามารถเห็นได้ว่าไปที่เบธชเมศครับ 자, 이건 정말 우리가 이 부분에 대해서 생각을 해보면 ในส่วนนี้ถ้าเรามาคิดนะครับ 진짜 하나님이 역사를 하시니까 พอพระเจ้าทรงทำงาน 그 짐승들도 본능을 쫓지 않고 พวกสัตว์เหล่านี้ก็ไม่ตามสัญชาตญาณ 하나님의 그 목적을 이루고 나가는 걸 볼 수가 있습니다. แต่สามารถเห็นได้ว่าทรงทำตามพระสัญญาของพระเจ้าครับ 우리가 하나님을 섬길 때 เมื่อตอนที่เราปฏิบัติพระเจ้า 우리 마음으로는 하나님 섬길 수가 없지만 เราไม่สามารถปฏิบัติพระเจ้าด้วยใจของเรา 예수님의 마음이 우리 마음에 들어와서 แต่เมื่อจิตใจของพระเยซูเข้ามาในเรา 우리로 하여금 하나님을 섬기게 해 주시는 것을 볼 수 있습니다. เราสามารถเห็นว่าทำให้เราได้ปฏิบัติพระเจ้าครับ 전나는 암소는 당연히 새끼한테로 가야죠. แม่วัวจะต้องไปหาลูกวัวอยู่แล้วครับ 예, 육신을 가진 우리는 당연히 우리는 육신을 쫓아서 가는 게 พวกเราที่มีเนื้อหนังต้องติดตามเนื้อหนังอยู่แล้วครับ 그러나 이 베세메스로 하는 이 암소 두 마리는 본능을 쫓지 않고 하나님의 약속을 향하여 가는 แต่ 것처럼 แม่วัวสองตัวที่ไปเมืองเบธชเมศไม่ได้ติดตามสัญชาตญาณแต่มุ่งไปสู่พระสัญญาของพระเจ้า 하나님 우리에게도 예수 그리스도의 마음이 우리 안에 들어오면 ถ้าพระเยซูคริสต์เข้ามาในใจของเราเอง 그 예수님의 마음을 받은 우리는 เราที่ได้รับจิตใจของพระ예ซูนี้ 우리가 육신을 쫓지 않고 เราไม่ติดตามเนื้อหนัง 영을 쫓아 행하면서 우리가 육신을 영으로서 몸의 행실을 우리가 죽이는다 하는 말씀처럼 เราตามพระวิญญาณบริสุทธิ์และเหมือนกับที่พระคำบอกว่าใช้จิตวิญญาณฆ่าเนื้อหนัง 예, 그렇게 하나님 우리를 이끌어가는 것을 볼 수가 있습니다. เราสามารถเห็นว่าพระเจ้าทรงจูงนำเราไปอย่างนี้ครับ 너무 놀라운 이야기죠. เป็นเรื่องที่น่าอัศจรรย์มากครับ 그래서 이 베세메스를 향하여 나가는 소가 แล้ววัวที่ไปสู่เมืองเบธชเมศ 예, 여기 보니까 6장 12절에 ถ้าดู 보니까 ในนี้นะครับในบทที่6ข้อที่12นะครับ 암소가 베세메스 길로 바로 행하여 대로로 가며 갈 때 울고 좌우로 치우치지 아니하였고 블레셋 방백들은 베세메스 경계까지 แม่โค 따라가니라. ก็เดินตรงไปตามทางที่ไปเมืองเบธชเมศไปตามทางหลวง เดินพลางร้องพลางไม่เลี้ยวขวาหรือเลี้ยวซ้าย และบรรดาเจ้านายแห่งคนฟิลิสเตียก็ตามมันไปจนถึงพรมแดนเมืองเบธชเมศ 예, 이 모습을 보면서 เมื่อเห็นสภาพนี้ 블레셋 사람들이 คนฟิลิสเตีย 아, 지금까지 있었던 그 모든 이스라엘의 그 하나님의 언약궤로 인하여 하나님으로 재앙이 왔구나 하고 믿게 되어졌습니다. ก็ได้เชื่อว่าภัยพิบัติทุกๆอย่างได้มาจากขีปพันธสัญญาของพระเจ้านี้เอง 여기에 소 두 마리가 있습니다. ในนี้มีวัว2ตัวครับ 저는 이렇게 생각해 봤습니다. ผมได้ลองคิดอย่างนี้ครับ 한 마리는 예수님이고 ตัวหนึ่งคือพระเยซู 한 마리는 바로 우리다라는 마음이 들었습니다. อีกตัวคือพวกเราครับ 정말 이 우리 예수님은 이 땅에 2000년 전에 이 땅에 오셨을 때 ตอนที่พระเยซูลงมาบนโลกเมื่อ 2,000 ปีก่อน 당신은 조금도 당신의 육을 위하지 않았습니다. ท่านไม่ได้ทำเพื่อเนื้อหนักของท่านเลยครับ 정말 한 몸을 다 그 십자가에 우리를 위하여 내 주셨습니다. ท่านได้ถวายชีวิตของท่านบนกางเขนเพื่อพวกเราครับ 그리고 그 마음을 받은 우리도 예수님처럼 그렇게 살도록 해 และ 주셨습니다. พวกเราที่ได้รับจิตใจนั้น ก็ได้ให้เราใช้ชีวิตแบบนั้นเหมือนพระเยซูครับ 그래서 이 소들이 여호수아의 밭에 이르게 되니까 และเมื่อวัวเหล่านี้ไปถึงนาของโยชัว 예, 14절에 나옵니다. 수레가 베세메스 사람 여호수아의 밭 큰 돌에 있는 곳에 ดูในข้อที่ 이르렀은지라 14นะครับเกวียนนั้นได้เข้ามาในนาของโยชัวชาวเบธชเมศและหยุดอยู่ที่นั่น 예, 무리가 수레에 나무를 패고 그 소를 번제로 여호와께 드리고 มีหินใหญ่ก้อนหนึ่งอยู่ที่นั่น เขาได้ผ่าไม้เกวียนเป็นฟืน และเอาแม่โคเป็นเครื่องเผาบูชาถวายแด่พระเจ้า 는 블레셋 사람들에게 하나님의 영광을 보여줬고 วัวตัวนี้ให้คนฟิลิสเตียได้เห็นพระสิริของพระเจ้าครับ 그리고 여호수아의 밭에서 번제로 자신이 드려지는 모습을 볼 수 있습니다. และสามารถเห็นตัวเขาที่ได้ถูกถวายในนาของโยชัว 바로 조슈아는 예수아라고 해서 예수님을 이야기하고 있죠. โยชัวก็คือหมายถึงพระเยซู 예, 이 베세메스의 제사장의 그 도시에 ในเบธชเมศในเมืองของปุโรหิต 여호수아의 밭에 ในนาของโยชัว 조슈아는 바로 예수님을 의미하고 โย 있습니다. ชัวนี้หมายถึงพระเยซูครับ 그 조슈아라는 이름은 전능자의 손에 못 박힌 전능자를 바라라는 의미가 바로 저 예수아입니다. ชื่อของโยชัวมีความหมายว่าให้มองไปที่ฤทธิ์อำนาจของพระเจ้าครับ 예, 손에 못 박힌 전능자를 바라라는 뜻입니다. จงมองถึงฤทธิ์อำนาจของพระเจ้าที่ถูกตึง 바로 예수님이죠. นั่นคือพระเยซูครับ 예, 바로 그것이 바로 예수아입니다. นั่นคือเยชัวครับ 그리고 거기에 있는 암소가 번제로 드려지는 모습들은 และพวกสภาพที่โคโตเมียที่ถูกถวาย 바로 한 몸 전체를 번제로 드리는 예수님의 모습이라고 말씀할 수 있겠습니다. หมายถึงกายของพระเยซูทั้งหมดได้ถูกถวายนั่นเองครับ 우리가 예수님과 함께
우리가 본능을 쫓지 않고 약속을 향하여 나가는 그 모습이라고 저는 그렇게 한번 생각해 봤습니다. ผมได้ลองคิดว่ามันคือสภาพที่เราได้ไปพร้อมกับพระเยซูครับ 자, 그리고는 이제 이스라엘 백성들이 너무 기뻐했습니다. แล้วชาวอิสราเอลก็รู้สึกดีใจกันมากครับ 그리고 그 하나님의 언약궤를 기랏 야림에다가 옮겨가서 그곳에서 아미나답의 집에서 20년 동안 있습니다. 7장 1절입니다. 읽어주세요. ในบทที่ 7 ข้อที่ 1 นะครับ ชาวคิริยาตเยเรยิมได้มาเชิญทีมแห่งพระเจ้า ขึ้นไปถึงเรือนของอาบินาดับซึ่งอยู่บนเนินเขา และเขาทั้งหลายชำระเอเลอาซาบุตรของเขา ให้บริสุทธิ์เพื่อให้ดูแลหีบแห่งพระเจ้า 예. 자, 그리고는 제가 오늘 말씀드리고 싶습니다. สิ่งที่ผมอยากจะพูดในวันนี้ 20년이 이제는 지났습니다. เวลาผ่านไปหลังจากนั้น 20 ปี 자, 그리고 이제 엘리나 저 뭡니까? 저 엘리의 아들 두 아들이 이제 흠니와 ไม่ 비나스가 ว่าจะเป็นเอลีหรือว่าลูกชายของเอลีทั้งสองโฮปนีและฟินิอาตายครับ 그리고 이제 사무엘이 이스라엘의 사사로 이제 선지자로 세움을 입었습니다. แล้วซามูเอลได้ถูกตั้งขึ้นเป็นผู้รับใช้ในอิสราเอลครับ 자, 이제 오늘 이 사무엘상 7장에는 또 이제 이스라엘과 블레셋과의 또 전쟁이 또 이제 있었습니다. ใน1ซามูเอลบทที่ 7 นี้เองก็มีสงครามกับฟิลิสเตียครับ 자, 4장에서 우리가 에베네셀에서 그 전쟁에서 완전히 참패를 당했잖아요. ในบทที่ 4 ในสงครามเอเวเนเซอร์ได้พ่ายแพ้อย่างสิ้นเชิงใช่ไหมครับ 4,000명이 죽고 มีคนตาย 33,000 คน 하나님의 언약궤가 뺏기고 ขีดพันธสัญญาถูกแย่งไป 야 비나스가 โฮป 죽고 นีและฟินิอาตาย 엘리가 죽고 เอลีตาย 험니의 비나스가 아기를 낳다가 죽고 แล้วเมื่อตอนที่คลอดลูกก็ตายอีก 그야말로 이가봇처럼 보였습니다. มันดูเหมือนอีคาโบดครับ 자, 이제 7장에서 또 이스라엘과 블레셋의 전쟁을 하는데 ในบทที่ 7 อิสราเอลกับฟิลิสเตียก็สู้รบกันอีกครับ 이번에는 사무엘이 사사로 있습니다. 선지자로. คราวนี้ซามูเอลเป็นผู้รับใช้ของพระเจ้าครับ 자, 그런데 사무엘은 이스라엘 백성들을 미스바에 불러 모았습니다. แล้วซามูเอลได้รวบรวมคนอิสราเอลมาที่เมืองมิสบาครับ 그리고 우리가 에베네셀에서는 이 블레셋에게 전쟁에 참패를 했지만 ที่เอเบเนเซอร์ก็พ่ายแพ้ครับ 왜 그 전쟁에 패한 줄은 이스라엘은 잘 몰랐습니다. แต่คนอิสราเอลไม่รู้ว่าพ่ายแพ้เพราะอะไรครับ 그러나 사무엘은 정확하게 알았습니다. แต่ซามูเอลรู้อย่างชัดเจนครับ 오늘 많은 사람들이 신앙의 삶 속에서 왜 내가 신앙에서 실패하는지 잘 모릅니다. ทุกวันนี้มีคนมากมายไม่รู้ตัวเองล้มเหลวชีวิตฝ่ายจิตวิญญาณเพราะอะไรครับ 오늘 여기서 정확하게 우리 원인을 찾아낼 수 있을 것 แต่ 같습니다. ในวันนี้เราสามารถหาสาเหตุนั้นได้อย่างชัดเจนครับ 자, 사무엘은 이야기를 합니다. ซามูเอลได้พูดครับในข้อที่ 3 นะครับ 사무엘이 이스라엘 온 족속 일러 가로되 너희가 전심으로 여호와께 돌아오려거든 แล้วซามูเอลพูดกับพงศ์พันธุ์อิสราเอลทั้งสิ้นว่าถ้าท่านทั้งหลายจะกลับมาหาพระเจ้าด้วยสิ้นสุดใจของท่าน 이방 신들과 아스다로스를 너희 중에 제하고라고 했습니다. จงทิ้งพระต่างด้าวและพระอัฐโลเสียจากท่ามกลางท่านทั้งหลาย 다시 말해서 이스라엘 백성들이 제일 오랫동안 많이 섬겨왔던 신이 바알과 아스다로시. พูดง่ายๆพระที่ชาวอิสราเอลรับใช้มาเป็นเวลานานที่สุดคือพระอัฐโลและพระบาลครับ 그 바알과 아스다로스 이스라엘 백성들이 하나님을 섬기는 그들 중에 항상 같이 있었습니다. มีพระเหล่านี้อยู่เสมอเลยครับ 그들이 하나님의 전쟁에 언약궤를 가져오면 이길 줄 알았죠. พวกเขาคิดว่าถ้าเอาผีพันธสัญญามาจะชนะครับ 예, 왜 졌습니까? แต่พวกเขาแพ้เพราะอะไรครับ 왜 또 뺏겼습니까? ทำไมถูกแย่งไปอีกครับ 여기에서 우리가 대답을 찾을 수가 있습니다. เราสามารถหาคำตอบได้จากตรงนี้ครับ 이 하나님의 언약궤를 모시고 있었을지라도 ถึงแม้พวกเขาจะมีหีบพันธสัญญา 바알과 아스다롯과 함께 섬기고 있었다는 것이죠. แต่พวกเขารับใช้พร้อมกับพระบาลและอัฐโลดครับ 그렇기 때문에 그들은 패할 수밖에 없었습니다. พวกเขาก็เลยได้แต่แพ้ครับ 사무엘은 정확하게 이 부분을 이야기를 하고 있는 겁니다. ซามูเอลได้พูดถึงตรงจุดนี้อย่างชัดเจนครับ 자, 그래서 이야기를 해주고 있습니다. เขาก็เลยพูดให้ครับ 바알과 아스다롯을 제하라. ให้ทิ้งพระต่างด้าวและพระอัฐโลเสีย 그리고 너희 중에 너희 마음을 여호와께로만 향해라. 그만 섬겨라라고 했습니다. และปักใจของท่านตรงต่อพระเจ้า และปฏิบัติแต่พระองค์เท่านั้น 두 가지였습니다. 2 อย่างครับ 바알과 아스타롯을 제하고 ทิ้งพระบาลและพระอัฐโลด 오직 하나님만 섬겨라 했습니다. และปฏิบัติเพียงแค่พระเจ้า 예, 사무엘은 왜 블레셋과의 그 에베네셋에서 졌는 그 이유를 이야기하고 있습니다. ซามูเอลได้บอกสาเหตุที่ทำไมถึงแพ้ที่เอเบเนเซอร์ครับ 성경을 읽어보면 ถ้าอ่านในพระคัมภีร์นะครับ 바알을 섬기는 걸 볼 수 จะ 있습니다. เห็นว่าชาวอิสราเอลนับถือพระบาลอยู่เรื่อยๆครับ 아스타롯을 섬기는 걸 볼 수 있습니다. สามารถเห็นว่านับถือพระอัฐโลดอยู่เรื่อยๆครับ 바알은 พระบาลหมายความว่า 주인이라는 뜻인데요. เจ้านาย 바로 이 풍요의 신입니다. เป็นพระแห่งอุดมสมบูรณ์ครับ 하늘에서 비를 내려주는 신이라고 เชื่อว่าเป็นพระที่ทำให้ฝนตกลงมาจากฟ้า
그 비로 인하여 땅에서 많은 풍요로운 열매를 수확을 할 수 있다고 그들이 믿고 있었습니다. โดยผ่านทางฝนนี้พวกเขาเชื่อว่าจะทำให้มีความอุดมสมบูรณ์ครับ 정말 이 진정한 하나님은 여호와 하나님인데 พระเจ้าที่แท้จริงคือพระเยโฮวาห์ 이스라엘 백성들의 마음들이 바알신을 섬겼습니다. แต่ว่าใจของชาวอิสราเอลได้รับใช้พระบาลครับ 정말 그들은 부자가 되고 성공하고 잘 사는 쪽으로 마음이 빠져 จิต 있었습니다. ใจของพวกเขาจมอยู่กับการใช้ชีวิตกินอยู่ดีเป็นคนรวย 그리고 아수다롯은 여신입니다. อัทธโรเป็นพระผู้หญิงครับ 가정 수호의 신이죠. พระคุ้มครอง 지켜주는 신이란 말입니다. พระที่ปกป้องครอบครัวครั 자, บ 그래서 자식을 잘 낳게 하고 ทำให้มีลูกที่ดี 자식을 많이 낳게 하고 มีลูกเยอะ 자식을 건강하게 키워주고 ๆทำให้ลูกแข็งแรง 행복한 가정을 만들어주는 และทำให้มีครอบครัวที่มีความสุข 신이라고 생각하고 있었어요. พวกเขาคิดอย่างนั้นครับ 아닙니다. ไม่ใช่ครับ 하나님 여호와 하나님이 진정한 우리의 가정을 지켜주는 신이지만 พระเจ้าพระเยโฮวาห์เป็นพระเจ้าที่ปกป้องเราอย่างแท้จริงครับ 바알과 아스타롯을 섬겨왔습니다. แต่พวกเขารับใช้พระบาลและพระอัทธโรดครับ 많은 그리스도인들이 ตอนนี้คริสเตียนที่มากมาย 마찬가지입니다. ก็เช่นเดียวกันครับ 우리가 하나님을 섬기고 예수님을 믿지만 เราปฏิบัติพระเจ้าและเชื่อพระเยซูก็จริง 그러나 여전히 우리는 이 세상의 육신의 어떤 욕망을 위하여 살아가고 แต่ 있습니다. เราใช้ชีวิตเพื่อความต้องการของเนื้อหนังอยู่เรื่อยๆบนโลกครับ 네, 이 세상에서 뭔가 성공을 원하고 ต้องการความสำเร็จบนโลก 그리고 돈을 많이 버는 부자가 되기를 바라고 ต้องการเป็นเศรษฐีที่หาเงินได้เยอะ 직장을 얻기 위해서 얼마나 많은 시간을 보내고 เพื่อหาที่ทำงานที่ดีก็เสียเวลาไปเยอะมาก 그 직장이 그 돈이 그 재물이 그 권력이 하나님보다도 더 앞서 나가는 걸 볼 수 ที่ทำงานนั้นเงินนั้นเครื่องถวายนั้นฤทธิ์อำนาจนั้น เราสามารถเห็นว่ามันนำหน้าพระเจ้าครับ 있어요. 예, 그건 바로 우상인 것입니다. นั่นคือรูปเคารพครับ 그리고 아스타롯은 뭡니까? อัทธโรดคืออะไรครับ 정말 이 우리가 좋은 가정을 내 힘으로 만들려고 하는 것입니다. เราพยายามที่จะทำให้ครอบครัวดีด้วยกำลังของเรา 그래서 행복한 가정을 만들려고 พยายามทำให้ครอบครัวมีความสุข 정말 이 우리 인생과 우리의 가정을 자녀들을 하나님께 맡기는 게 아니고 ไม่ได้ฝากครอบครัวไว้กับพระเจ้า 우리가 그 가정을 지키려고 하다 보면 แต่พอจะปกป้องด้วยตัวเอง 우리가 바알 아스타롯이라고 말은 안 하지만 ถึงเราจะไม่พูดว่าพระบาลพระอัทธโรด 세상의 풍요와 세상의 그 가정을 우리가 지켜서 행복을 얻으려고 한다면 แต่ความอุดมสมบูรณ์บนโลกและครอบครัวบนโลก ถ้าเราพยายามจะปกป้องด้วยตัวเอง 그것이 바로 이스라엘 백성들이 바알과 아스타롯을 섬기는가 뭐가 다릅니까? นั่นก็ไม่แตกต่างจากชาวอิสราเอลที่ปฏิบัติพระบาลและพระอัทธโรดครับ 이스라엘 백성들은 그렇기 때문에 하나님을 섬겼어도 เพราะฉะนั้นถึงแม้ว่าชาวอิสราเอลจะปฏิบัติพระเจ้า 블레셋 전쟁에 패할 수밖에 없는 것처럼 เหมือนกับที่พวกเขาก็ได้แต่แพ้ในสงคราม 역시 우리도 마찬가지인 것입니다. พวกเราเองก็เช่นเดียวกันครับ 여러분 바알과 아스타롯을 제해야 ทุก 됩니다. ท่านครับ ต้องทิ้งพระบาลและพระอัทธโรดครับ 여러분 우리 안에 정말 우리 이 인간적인 세상적인 것 그거 제해야 합니다. ต้องทิ้งทางโลกในใจของเราครับ 그래서 성경에서 이 우상을 제하라고 했습니다. ในพระคัมภีร์ก็เลยบอกให้ทิ้งรูปเคารพครับ 그래서 오늘 여기에서도 그렇게 말씀하고 있죠. ในวันนี้เองตรงนี้เองก็พูดอย่างนี้ครับ 그래서 성경은 여기서 말씀하고 있습니다. พระคัมภีร์ก็เลยพูดอย่างนี้ในวันนี้ครับ 두 가지입니다. สองอย่างครับ 바알과 아스타롯을 제하고 ทิ้งพระบาลและพระอัทธโรด 하나님만 섬겨라. และปฏิบัติเพียงแค่พระเจ้าเท่านั้น 예, 그래서 여기 성경 보니까 4절에 이에 이스라엘 자손이 바알과 아스타롯을 제하고 여호와만 섬기니라. และในข้อที่ 4 นะครับ คนอิสราเอลจึงทิ้งพระบาลและพระอัทธโรดและเขาทั้งหลายปฏิบัติแต่พระเจ้าเท่านั้น 예, 그렇습니다. ครับใช่ครับ 예, 그래서 이제 여기서 이제 보면 แล้วทีนี้ถ้าดูนะครับ 이제 하나님만을 섬기게 되었습니다. เขาได้ปฏิบัติเพียงแค่พระเจ้าครับ 자, 그리고 이제 블레셋과의 전쟁을 하는데요. แล้วสู้รบกับคนฟิลิสเตีย 이번에는 블레셋과의 전쟁은 전혀 다른 양상이었습니다. 지난번 그 에베네셀에서 전쟁하던 것 같이. คราวนี้เป็นการต่อสู้อีกแบบหนึ่งเลยครับไม่เหมือนกับที่สู้รบที่เอเบเนเซอร์ 예, 바알과 아스타롯을 제하고 พอกำจัดพระบาลและพระอัทธโรด 만 섬기게 되었을 때, And they เมื่อตอนที่ปฏิบัติเพียงแค่พระองค์ 이 전쟁은 여호와의 전쟁이었습니다. ตอนนี้เป็นสงครามของพระเยโฮวาห์ครับ 큰 우레를 내려서 10절에 여호와께서 블레셋 사람에게 큰 우레를 바라여 그들을 어지럽게 하시고 그들을 이스라엘 앞에서 편지라. ในข้อที่ 10 นะครับ พระเจ้าทรงให้ฟ้าร้องเสียงดังยิ่งนักในวันนั้นสู้กับคนฟิลิสเตียทำให้คนฟิลิสเตียสับสนอลหม่าน 이스라엘이 칼과 창으로 전쟁할 필요가 없었습니다. พวกเขาไม่มีอาวุธครับ 예, 하나님이 그들을 이기게 하셨습니다. แต่พระเจ้าทรงทำให้เขาชนะครับ 아멘. อาเมน 할렐루야. ฮาเลลูยา 예, 오늘 우리가 바알과 아스타롯만 제한다면 ถ้าเราทิ้งพระบาลและพระอัทธโรด
rest, 그리고 하나님만 우리가 섬긴다면 แล้วเราปฏิบัติเพียงแค่พระเจ้าเท่านั้น 모든 문제는 ปัญหาทุกอย่างของเรา 하나님 우리를 위하여 싸우십니다. พระเจ้าจะสู้แทนเราครับ 임마누엘이십니다. เป็นอิมมานูเอลครับ 그들이 바알과 아스다롯을과 함께 하나님을 섬겼을 때는 เมื่อตอนที่เขาปฏิบัติพร้อมกับพระอัทโรและพระบาล 베세에게 패했습니다. ก็ได้แต่แพ้ครับ by 언약궤도 Philistines. 뺏겼습니다. ขีปพันธสัญญาก็ถูกแย่งไป 그 사람들로 죽었습니다. ปุโรหิตก็ตาย 이가봇이었습니다. เป็นอีคาโบดครับ 그러나 แต่ว่า 여기에는 ในนี้นะครับ 마누엘이라고 할 수 있습니다. ทำมาพูดได้ว่าเป็นอิมมานูเอลครับ 여러분 신앙이라는 건 ชีวิตฝ่ายจิตวิญญาณ 정말 우리가 하나님과 연결되어졌을 때 เมื่อตอนที่เราเชื่อมโยงกับพระเจ้า 하나님의 눈으로 볼 때는 ถ้าเราดูด้วยตาของพระเจ้า 임마누엘 하나님 우리와 함께 계신다라고 말할 수 เรา 있습니다. สามารถพูดได้ว่าอิมมานูเอลพระเจ้าทรงอยู่กับเรา 여러분 성경에 그 야곱의 아내 라헬이 자식을 놓다가 죽죠. ในพระคัมภีร์ราชาได้คลอดลูกและตายใช่ไหมครับ 그래 베노니 하고 죽습니다. ได้พูดว่าเบโนนีแล้วตายครับ 예, 라헬이 아기 놓다가 죽으니까 너무 슬픈 거예요. ราชาได้คลอดลูกแล้วตายก็รู้สึกเศร้ามากๆครับ 그 아들 이름 베노니 슬픔의 아들이다라고 했어요. ก็ตั้งชื่อลูกว่าเบโนนีลูกแห่งความเศร้า 옆에서 야곱이 있다가 아니야 베냐민이야. แต่ยาโคบอยู่ข้างๆแล้วบอกว่าไม่ใช่มันคือเบนยามิน 예, 오른손의 아들이야. ลูกแห่งมือขวา 오른손은 축복의 손입니다. มือขวาเป็นมือแห่งพระพร 아들이야. เป็นลูกแห่งพระพร 자, 똑같은 아들을 두고도 เป็นลูกคนเดียวกันนะครับ 라헬은 베노니 슬픔의 아들이라 했고 แต่ราชาบอกว่าเป็นเบโนนีลูกแห่งความเศร้า 야곱은 베냐민 축복의 아들이라고 이야기했습니다. แต่ยาโคบบอกว่าเบนยามินลูกแห่งพระพร 예, 여러분 신앙에 이가봇이라 하지 마시고 ในชีวิตฝ่ายจิตวิญญาณของเราอยากพูดว่าอีคาโบดครับ 마누엘이라 여러분 하십시오. แต่ทุกท่านพูดว่าอิมมานูเอลครับ 자, 오늘 우리 성경에 보면 ถ้าดูในพระคัมภีร์ในวันนี้นะครับ 이스라엘 백성들이 하나님으로 말미암아 승리를 가져오는 걸 볼 수 있습니다. สามารถเห็นว่าชาวอิสราเอลได้นำชัยชนะมา 12절에서는 แล้วในข้อที่ 12 นะครับ 사무엘이 돌을 취하여 미스바와 센사에 세워 가로되 여호와께서 여기까지 우리를 도우셨다 하고 แล้วซามูเอลก็เอาศิลาก้อนหนึ่งตั้งไว้ระหว่างมิสปาและเชนเรียกชื่อศิลานั้นว่าเอเบเนเซอร์ 이걸 에베네셀이라 하니라 했습니다. เพราะท่านกล่าวว่าพระเจ้าทรงช่วยพวกเราจนบัดนี้ 에베네셀? เอเบเนเซอร์เหรอครับ 여러분 에베네셀 아까 우리 사무엘상 4장에서 에베네셀에서 이스라엘 백성들이 블레셋과의 전쟁에 패한 것 เอเบเน 아닙니까? เซอร์นั้น1ซามูเอลบทที่ 4 ที่ชาวอิสราเอลแพ้กับคนฟิลิสเตียไม่ใช่เหรอครับ 여기 미스바인데 ที่นี่มิสบาไม่ใช่เหรอครับ 왜 하나님 에베네셀이라고 이야기를 하실까? ทำไมพระเจ้าถึงบอกว่าเป็นเอเบเนเซอร์ล่ะครับ 에베네셀이라 하면 이스라엘 백성들은 블레셋에게 패한 곳 생각납니다. ถ้าพูดถึงเอเบเนเซอร์ชาวอิสราเอลก็จะคิดว่าเป็นที่ที่แพ้ครับ by Philistines. 이가봇 생각합니다. อีคาโบล 그리고 하나님 언약궤를 뺏긴 곳인데 เป็นที่ที่ถูกแย่งขีดพันธสัญญาไป 험니와 비나스가 죽은 곳인데 เป็นที่ที่โฮปนี่และพินเนียตาย 예, 이스라엘이 패전하는 곳이고 34,000명이 죽는 곳인데 เป็นที่ที่พ่ายแพ้และมีคนตาย 33,000 คน 하나님은 왜 여기에 이 미스바에서 여기서 다시 에베네셀이라 แต่ทำ 하셨을까요? ไมพระเจ้าถึงบอกว่าเป็นเอเบเนเซอร์ที่มิสบาที่นี่อีกครับ 이 미스바보다도 북쪽으로 에베네셀이라는 도시가 있습니다. จากที่มิสบานี้ถ้าขึ้นไปทางเหนือจะมีเมืองที่ชื่อว่าเอเบเนเซอร์อยู่แล้วครับ 미스바에 하나님 다른 이름을 주셨는데 แต่พระเจ้าให้อีกชื่อหนึ่งที่มิสบา 에베네셀입니다. คือเมืองเอเบเนเซอร์ครับ 예, 에벤이란 거는 돌이고요. 에셀이란 것은 도움이란 뜻입니다. เอเบนแปลว่าหินเอเซอร์แปลว่าช่วย 예, 도움의 돌이라는 뜻이죠. ศิลาแห่งการช่วยเหลือนั่นเอง 하나님 여기에 도우셨다. พระเจ้าทรงช่วยนั่นเองครับ 그래서 이스라엘 백성들의 생각을 바꾸고 있는 것입니다. กำลังเปลี่ยนแปลงความคิดของชาวอิสราเอลอยู่ครับ 너와 พระเจ้าไม่ช่วยเรา 떠났어. พระสิริได้จากเราไปแล้ว 우리와 함께하지 않아. ทรงไม่อยู่กับเรา 왜 우리가 이렇게 질까? ทำไมเราถึงแพ้ 내가 왜 이렇게 어려울까? ทำไมเราถึงได้ยากลำบาก เราคิดอย่างนี้ครับ 하나님 그 생각을 바꾸시기를 พระ 원하시고 เจ้าต้องการจะเปลี่ยนความคิดนี้ครับ 아가 아스다롯을 제하면 ถ้าทิ้งพระบาทและพระอัฐโรด 에베네셀은 เอเบเนเซอร์นั้น 이제는 하나님 우리를 도우시는 그 생각을 우리에게 넣어주고 계십니다. ก็ได้ใส่ความคิดว่าได้ช่วยพวกเรานั่นเองครับ 그리고 13절에서 하나님은 블레셋 사람이 이스라엘 경에 들어오지 못하게 했다고 했습니다. แล้วในข้อที่ 13 นะครับ ดังนั้นคนฟิลิสเตียจึงพ่ายแพ้ไม่เข้ามาในดินแดนอิสราเอลอีก 그리고 여호와의 손이 사무엘에 사는 동안 블레셋 사람을 막았다고 합니다. และพระหัตถ์แห่งพระเจ้าก็ต่อสู้คนฟิลิสเตียตลอดชีวิตของซามูเอล 14절에 블레셋 사람이 이스라엘에게 빼앗던 성읍 에고론에서 가드까지 다 회복했다고 합니다. ข้อที่ 14 หัวเมืองที่คนฟิลิสเตียได้ยึดไปจากอิสราเอลนั้นก็ได้กลับคืนมายังอิสราเอล 그리고 이스라엘 사방 지형 블레셋 사람 손에서 도로 찾았다고 하고 있습니다. ตั้งแต่เอโคนถึงเมืองกัดและอิสราเอลได้ตีดินแดนของหัวเมืองเหล่านี้ 평화가 있었다라고 합니다. คืนมาจากมือของคนฟิลิสเตียครั้งนั้นมีสันติภาพระหว่างอิสราเอลและคนอัมโมไรด้วย 여러분,
ทุกท่านที่รักครับ 우리는 오늘 이 말씀을 들으면서 เมื่อเราได้ฟังพระคำในวันนี้ 하나님 우리에게 얼마나 놀라운 이 세계를 가르쳐 주고 있는 줄 모릅니다. พระเจ้าทรงสอนโลกที่อัศจรรย์มากๆกับเราครับ 신앙의 삶에 승리할 수 있는 법은요. วิธีที่สามารถเอาชนะในชีวิตฝ่ายจิตวิญญาณ 바로 바알과 아스다롯을 제하는 일. คือการทิ้งพระบาลและพระอัฏฐโรธครับ 그러면 하나님께서 역사하십니다. ถ้าอย่างนั้นพระเจ้าจะทรงทำงานครับ 오늘 여기에 미스바에서 ในวันนี้ในที่มิสบานี้ 하나님이 그걸 이기시고 พระเจ้าทรงชนะ 이제는 이가봇이라는 그 생각을 날려버리고 ได้ทิ้งความคิดอีกคาโบทิ้ง 마누엘이라는 이름을 우리 마음에 넣어주시면서 และใส่ความคิดอิมมานูเอลเข้ามากับเรา 이제 에베네셀이라는 그 나쁜 추억을 없애버리고 ทิ้งเอเบเนเซอร์ความทรงจำที่ไม่ดีออกไป 하나님이 우리를 도우시는 그 에베네셀로 바꾸어 주셨습니다. กลายเป็นเอเบเนเซอร์ที่พระเจ้าทรงช่วยเรา 자 이제 마지막으로 우리 성경 곳 몇몇 군데를 찾으면서 또 말씀을 이제 마치도록 สุด 하겠습니다. ท้ายนี้ก็หาดูในพระคำและจบพระคำในวันนี้นะครับ 빌립보서 3장 19절을 한번 찾아보겠습니다. เราลองดูในพระคำฟิลิปปี 빌립보서 3장 19절입니다. บทที่3ข้อที่19ครับ 저희의 마침은 멸망이요 저희의 신은 배요 그 영광은 저희의 부끄러움이 있고 땅의 일을 생각하는 ป 자라. ลายทางของคนเหล่านั้นคือความพินาศพระของเขาคือกระเพาะเขายกความที่น่าอับอายของเขาขึ้นมาโอ้อวดเขาสนใจในวัตถุทางโล 예, ก 여기 보면 저희의 신은 배요라고 했습니다. ในนี้ได้บอกว่าพระของเขาคือกระเพาะ 예, 바로 바알과 아스타롯입니다. นั่นคือพระบาลและพระอัฏฐโรธครับ 바로 이 배가 여러분 신이라고 했습니다. กระเพาะนี้คือพระครับ 바로 우상입니다. นี่คือรูปเคารพครับ 바알과 아스타롯이죠. นั่นคือพระบาลและพระอัฏฐโรธครับ 마침은 멸망이라고 했습니다. ปลายทางของมันคือความพินาศครับ 그리고 저 영광은 부끄러움이 있다고 했고 และเขายกความที่น่าอับอายขึ้นมาโอ้อวด 땅의 일을 생각한다라고 했습니다. และได้บอกว่าเขาสนใจวัตถุทางโลก 바로 이것이 여러분 예, 바로 우상이라는 것입니다. นี่คือรูปเคารพครับ 자 골로새서에 보면은요. ถ้าดูในโคโลสีนะครับ 예, 이번에는 골로새서 คราวนี้ดูในพระคำโคโลสีนะครับ 3장 5절에 보면 บทที่3ข้อที่5นะครับ 우상에 관한 이야기인데요. It's เป็นเรื่องของรูปเคารพนะครับ 땅에 있는 지체를 죽이라. และฉะนั้นจงประหารโลกียวิสัยในตัวท่านเสีย verse. 음란과 부정과 사욕과 악한 정욕과 탐심이니 탐심은 우상 숭배니라. มีการล่วงประเวณีการโสโครกราคะตัณหา ความปรารถนาชั่ว ความโลภซึ่งเป็นการนับถือรูปเคารพ 자 여러분 탐심은 우상 숭배라고 했습니다. ครับทุกท่านครับ ความโลภคือการนับถือรูปเคารพครับ 바알과 아스다롯을 섬기게 했습니다. ความโลภทำให้นับถือพระบาทและพระอัฏฐโรธครับ 그 Asherah. 이스라엘 백성들이 블레셋과 전쟁을 할 때 ตอนที่ชาวอิสราเอลสู้รบกับฟิลิสเตีย 하나님의 언약궤를 가지고 왔지만 ถึงแม้จะนำหีบพันธสัญญามา 바알과 아스타롯을 섬기고 있었습니다. แต่พวกเขานับถือพระบาลและพระอัฏฐโรธค 정말 รับ 탐심으로 가득 찼습니다. เต็มไปด้วยความโลภครับ 요즘에 있어서 여러분 그 탐심이 뭡니까? ความโลภในสมัยนี้คืออะไรครับ 세상에서 우리가 부자가 되고 세상에서 뭔가 성공을 하고 세상에서 뭔가 우리가 하려고 하는 그런 것들이 결국은 탐심이라는 การ 것입니다. เป็นคนรวยในโลกนี้ ประสบความสำเร็จในโลกนี้ การกระทำในโลกนี้คือความโลภครับ 자 여러분 그 다음 6절 이것을 인하여 하나님의 진노가 임하니라 있습니다. ทุกท่านครับดูในข้อที่6นะครับเพราะสิ่งเหล่านี้พระราชยาของพระเจ้าก็จะลงมา 바로 이것이 뭡니까? สิ่งเหล่านี้คืออะไรครับ 숭배입니다. การนับถือรูปเคารพครับ 상숭배로 인하여 하나님의 진노가 임한다고 했습니다. เพราะการนับถือรูปเคารพทำให้มีพระพิโรธลงมาครับ 그래서 사무엘상 4장에서 이스라엘 백성들이 결국은 우상을 섬겼기 때문에 하나님의 진노가 임했다고 할 수 있습니다. สุดท้ายชาวอิสราเอลได้นับถือรูปเคารพพระพิโรธของพระเจ้าก็เลยลงมาครับ 그러나 감사하게도 사무엘은 7장에서 그 바알과 아스다롯을 제하고 여호와만 섬기라고 했습니다. แต่สิ่งที่น่าขอบคุณก็คือในบทที่7ซามูเอลได้กำจัดรูปเคารพและให้ปฏิบัติเพียงแค่พระเยโฮวาห์เท่านั้นครับ 이것이 바로 믿음의 삶인 것입니다. นั่นคือชีวิตแห่งความเชื่อครับ 자, 그래서 요한 1서 5장 5장 แล้วถ้าดูใน1ยอห์น 1절에서 บทที่5ข้อที่21นะครับ 아들아 너희 자신을 지켜 우상에서 멀리하라고 ลูก 했습니다. ทั้งหลายเอ๋ยจงระวังรักษาตัวอย่าเกี่ยวข้องกับลูกเคารพ 자, 그래서 오늘 이 우리의 마음에 하나님 우상을 멀리하고 하나님만을 섬기는 게 믿음의 삶이라고 말씀드릴 수 ใน 있습니다. วันนี้อยากจะพูดว่าชีวิตแห่งความเชื่อคือการออกห่างจากรูปเคารพและเชื่อเพียงแค่พระเจ้าเท่านั้นครับ 오늘 우리가 이 사실을 우리가 기억한다면 ในวันนี้ถ้าเราจำความจริงนี้ 우리는 믿음의 삶에서 하나님 앞에 우리는 승리의 삶을 살 수 있게 되는 것입니다. เราก็สามารถใช้ชีวิตในความเชื่อใช้ชีวิตที่ชัยชนะได้ครับ Victory under God. 이제 이가봇이 아니라 ไม่ใช่อีคาโบน 임마누엘이고 แต่เป็นอิมมานูเอล 베노니가 아니라 ไม่ใช่เบโนนี 베냐민인 것처럼 แต่เป็นเบนยามิน 이제 오늘 우리는 어떤 형편에서도 우리는 베냐민이 될 수 있고
이마누엘이 될 수가 ใน 있습니다. วันนี้ไม่ว่าจะเป็นสถานการณ์ไหนก็ตาม ก็สามารถเป็นเบนยามินและอิมมานูเอล 그래서 이 말씀을 듣는 여러분들의 마음에 우상을 제하고 และขอให้ผู้ฟังทุกท่านกำจัดลูกเคารพในใจ 만 섬기게 될 때 และปฏิบัติเพียงแค่พระเยโฮวาห์เท่านั้น 이제 이 에베네셀은 패전의 에베네셀이 아니라 승리의 에베네셀이 될 수 있습니다. และเอเบเนเซอร์ไม่ใช่เอเบเนเซอร์แห่งความพ่ายแพ้ แต่กลายเป็นเอเบเนเซอร์แห่งชัยชนะครับ 우리가 과거의 어려움과 고난과 때로는 슬픔이 있지만 이것이 도리어 축복과 하나님의 영광으로 바뀌어지는 것을 볼 수가 있습니다. ในอดีตอาจจะมีความเศร้าความเจ็บปวด แต่สามารถเห็นได้ว่ามันเปลี่ยนแปลงกลายเป็นพระเกียรติของพระเจ้าครับ 많은 말씀들로 여러분의 마음에 하나님으로 말미암아 승리하시는 삶을 살게 되기를 ใน 바랍니다. ช่วง CLF ขอทุกท่านใช้ชีวิตที่ชัยชนะในพระองค์ครับ In you. 예, 감사합니다. ขอบคุณครับ 예, 기도드리겠습니다. อธิษฐานร่วมกันครับ 살아계신 하나님 아버지 ขอบ 감사합니다. คุณพระเจ้าพระบิดาผู้ทรงพระชน 이스라엘 백성들이 에베네셀에서 패할 수밖에 없었던 이유는 เหตุผลที่ชาวอิสราเอลได้แต่แพ้ในที่เอเบเนเซอร์ 바알과 아스타롯을 เพราะ 섬겼습니다. พวกเขารับใช้พระบาลและพระอัธโรธครับ 전쟁에서 하나님의 언약궤를 가져왔을지라도 ถึงแม้ว่าจะนำหีบพันธสัญญามา 그 전쟁에서 패할 수밖에 없는 แต่ 것은 ที่พวกเขาได้แต่แพ้ในสงคราม 하나님만을 섬기는 것이 아니라 เพราะพวกเขาไม่ได้ปฏิบัติเพียงแค่พระองค์ 우상을 섬겼기 때문입니다. แต่ปฏิบัติลูกเคารพด้วย 그러나 사무엘 선지자는 정확하게 알았습니다. แต่ว่าพระเจ้าของพระเจ้าซามูเอลได้รู้อย่างชัดเจน 바알과 아스타롯을 제하고 ให้กำจัดพระบาลและพระอัธโรธทิ้ง 와만 섬기게 되었을 때 และเมื่อตอนที่ปฏิบัติเพียงแค่พระองค์ 하나님 큰 우레를 내려서 블레셋을 다 무질렀습니다. พระองค์ทรงทำให้ฟ้าร้องเสียงดังและเอาชนะฟิลิสเตียครับ 이스라엘에게 승리를 가져다 줬습니다. และได้นำชัยชนะมาให้กับอิสราเอล 이 신앙도 그렇습니다. ชีวิตฝ่ายจิตวิญญาณของเราก็เหมือนกันครับ 하나님 우리와 함께 하셔서 ขอพระเจ้าทรงอยู่กับเรา 모든 걸 이끌어 주실 줄 믿습니다. เชื่อว่าจะทรงจุงนำทุกอย่างครับ 우리 주님 앞에 감사를 드립니다. ขอบคุณพระองค์ครับ 예수님의 이름으로 기도드리옵나이다. อธิษฐานในนามพระเยซูคริสต์ 아멘. อาเมน